ครับ มื้อนี้นายก้าว คนหล่อ มาทำความสะอาดสวนกับแม่ รกมากๆ เลยครับ จักต้นหยังแน่ครับ เทิงมีประโยชน์ บ่มีประโยชน์ อ้อย กล้วยครับ จะตัดออกให้หมด ให้เกลี้ยงไปเลย ตรงรั้วนะครับ รั้วก็สิแต่ง ตัดต้นไม้ตามรั้วออกให้หมดนะครับ ตั้งเสาให้ตรง ตั้งเสาให้ตรงแล้วก็ล้อมลวดหนามให้มิดชิด ให้คนเข้าบ่ได้นะครับ ทั้งสองด้านเลยครับ ด้านหน้าติดถนนทั้งสองด้าน ด้านข้างก็ติดบ้านเขาเจ้ามีรั้วแล้วนะครับ เสร็จแล้วก็จะทำรั้วให้มิดชิด ไม่ให้ใครเข้ามาได้นะครับ รกมากครับตอนเนี้ย กินข้าวเที่ยงนำกันเด้อครับ พักเที่ยงเฮ็ดงานเมื่อย เยียบ อันนี้ก็มีตัวลูก กินข้าวเจ้าแล้วนายก้าว ครับ มันเป็นอะไร ข้าวเจ้า ข้าวเหนียวก็มีนะ มีข้าวเหนียว ข้าวเจ้าเยอะไปว่ะ กินข้าวเที่ยงนำกันครับ พักเที่ยงเฮ็ดงาน ช้อน บ่ายโมงแล้ว ช้อนจะอยู่ในนี้ เห็นปะ อีกสักครู่ ทำงานต่อสักนิดนึงก็กลับแล้ว ประมาณครึ่งชั่วโมง พอก่อน พอก่อน เดี๋ยวด้วย มีภารกิจต่อ ทำต่ออยู่ แม่ว่านเนี่ย เดี๋ยวนี้ แซ่บบ่ครับ แซ่บครับ มาเด้อครับ ตำบักหุ่งแซ่บๆ เผ็ดๆ ครับ เหมือนกินตำบักหุ่งอยู่บ้านเลยเนาะ ใส่หอมเปรย์ก่อน ผักกระถินนะว่า ผักกระถินนะ เนาะ เต็มต้นเลยครับ ผักกระถิน พริกใส่ โอ้ เยอะจัด เนี่ย สุกพอดีเลย แก่พอดี ไม่ใช่สุก ฉีกใส่ เหมือนคลิปอะ ถืกใจนายก้าวขนาดเลย มาเด้อแซ่บๆ พี่น้อง เอาลูก มาเด้อ มาเด้อพี่น้อง กินข้าว มีอยู่ ครับ ของเก่ามีอยู่ พักนะครับ นั่งพักก็เลย มีไอติมแล่นผ่านนะครับ เสร็จนายก้าวเลย กินไอติมแซ่บๆ นำกันเด้อครับเด้อ พักเหนื่อย ๆ เฮ้ย ดีใจ พูดนะ ก้อนบักใหญ่เหลือแค่เนี้ย เอาแซ่บๆ อ่อนหลายเมื่อยหลายเจ้ แบบกล้วย แบบกล้วยก็แซ่บ คนผู้หนึ่ง กล้วยก็แซ่บเด้อ